హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో చికెన్ ఫ్రై ఎలా చేయాలో చూపిస్తాను. చాలా ఈజీ రెసిపీ. హాఫ్ కేజీ చికెన్ని ఎలా ఫ్రై చేయాలో చూపిస్తా. ఫస్ట్ ప్యాన్ పెట్టుకున్నా. ప్యాన్ కొంచెం హీట్ అయిన తర్వాత ఆయిల్ వేసుకుందామండి. ప్యాన్ హీట్ అయింది, నెక్స్ట్ ఆయిల్ వేసుకుందాం. పక్కన నేను ఆనియన్స్ కట్ చేసి పెట్టుకున్నా అండి, దానికి కావాల్సిన పదార్థం. ఆయిల్ కూడా హీట్ అయిన తర్వాత ఆనియన్స్ వేద్దాం. ఇది మా ఫస్ట్ వీడియో అండి, ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి మా ఛానల్కి. ఆయిల్ హీట్ అయిందండి, ఆనియన్స్ వేసేద్దాం. రెగ్యులర్గా మా ఇంట్లో చికెన్ ఫ్రై ఎలా చేస్తానో అది చూపిస్తున్నా అండి. మీరు మీ ఇంట్లో ఎలా చేస్తారో కామెంట్ బాక్స్లో చెప్పండి. ప్లీజ్ సపోర్ట్ ది ఛానల్ అండి. ఆనియన్స్ కొంచెం కలర్ చేంజ్ అయ్యేంత వరకు ఉందామండి, వెయిట్ చేద్దాం. అల్లం వెల్లుల్లి పేస్ట్ వేద్దాం. నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ నూనెలో వేయడం వల్ల పచ్చివాసన పోతుందండి, అందుకే ఫస్ట్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి పసుపు కంటే ముందు. బాగా కలిపేసి పెట్టుకొని నెక్స్ట్ పసుపు వేసుకుందామండి. నా ఛానల్లో ఫస్ట్ చికెన్ ఫ్రై చేయడానికి ఒక రీజన్ ఉందండి, ఆ రీజన్ ముందు ముందు చెప్తా అండి. పసుపు వేసాను, కలిపేద్దాం. చికెన్ని బాగా కడిగి పక్కన పెట్టుకున్నా అండి ఫ్రెష్గా. చికెన్ వేద్దామండి ఇప్పుడు. చికెన్ వేసిన తర్వాత బాగా కలిపి కొంచెం మూత పెట్టి కొంచెం సేపు నూనెలో ఉండనిద్దాం.
ఇట్లా చికెన్ నూనెలో ఉడికించుకోవడం వల్ల మంచి టేస్ట్ వస్తుందండి. నెక్స్ట్ కొంచెం ఉప్పు కారం వేద్దాం. ఉప్పు కారం ఎవరి టేస్ట్కి తగ్గట్టు వాళ్ళు వేసుకుంటారు కదండి, అందుకే పర్టికులర్గా చెప్పట్లేను. కానీ నాన్ వెజ్లో కొంచెం ఎక్కువ ఉంటేనే బాగుంటుంది. ఒకసారి కలుపుకుందాం. ఇలా ఉందండి ఇప్పుడు చికెన్ ఫ్రై. ఉప్పు కారం వేసిన తర్వాత కొంచెం సేపు ఉడికిన తర్వాత కొత్తిమీర గరం మసాలా వేసుకుంటే మన చికెన్ ఫ్రై రెడీ అండి. చాలా ఈజీ రెసిపీ అండి, తొందరగా అయిపోతుంది, టైం వేస్ట్ లాగా ఏమి ఉండదు. కొత్తిమీర వేసేస్తాం. గరం మసాలా మన ఇంట్లో ప్రిపేర్ చేసుకుంది అయితే బాగా టేస్ట్ ఉంటుందండి షాప్లో వాటికంటే. గరం మసాలా వేస్తున్నా. మన చికెన్ ఫ్రై రెడీ అయిపోయిందండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో అండి. ప్లీజ్ సపోర్ట్స్ మీ.